박 기자가 조금 전 전해드린 대로 최소 69명이 이 환자와 접촉한 걸로 파악이 되는데요. 당국은 우선 이 사람들을 2주 동안 모니터링해 열은 나는지 기침은 하는지 살펴보기로 했습니다. 이한주 기자입니다. 질병관리본부는 확진자와 밀접 접촉한 사람을 능동 감시 대상으로 정하고 있습니다. 확진자와 2m 이내 또는 밀폐된 공간에 함께 있던 사람이 대상입니다. 모니터링 기간은 확진자와 마지막 접촉일 이후 바이러스 잠복기가 끝날 때까지입니다. 일주일에 3번씩 2주일 동안 6차례 발열과 기침 상태를 점검합니다. 이때 증상이 나타나면 유증상자로 분류되고 정밀 유전자 검사를 통해 확진 여부를 판정받게 됩니다. 보건당국은 능동감시 기간 동안 마스크를 쓰고 외부 활동을 자제할 것을 권합니다. 문제는 두 번째 확진자가 발열 증상이 나타난 공항에서 곧바로 격리되지 않았다는 점입니다. 증세가 심하지 않아 능동감시 대상으로 분류가 된 것인데 확진자의 이동 경로와 장소에 따라 감염이 빠르게 확산됐을 가능성이 있는 겁니다. 이 때문에 현재까지 능동감시 대상자 중에 확진자가 더 나올 경우 모니터링 대상은 급속히 늘 수 있습니다. 보건당국은 현재 확진자를 대상으로 추가 접촉 범위가 어느 정도인지 심층 조사를 벌이고 있습니다. JTBC 이한주입니다.